โอ้ ครับ บ้านอยู่สุรินทร์บ่ครับเนี่ย ครับผม ครับ อยู่อำเภอหยังครับ อำเภอกาบเชิงครับ อำเภอกาบเชิงบ่ เดี๋ยวอยู่บ้านหยังของกาบเชิง อยู่บ้านหม่อนเจริญครับ บ่ ตำบลหยังครับ ตำบลกาบเชิงนี่แหละครับ อยู่ในอำเภอ อยู่ในอำเภอกาบเชิงบ่ โอ้ เดี๋ยวให้ผมถามความเป็นมาเนี่ย ไปจังใดมาจังใด คือจังได้มาสมัครเป็นแอดมินอยู่กับบอสโจ เพิ่นบอกผมฟังนะ ทักมาสมัครเพิ่นนะครับ ทักมา ส่งอินบ็อกซ์ทักสมัครเพิ่นเลยบ่ครับ ทักมาสองสามเที่ยวนะครับ โอ้ คือว่าทักมาสองสามเที่ยวแล้ว เลยโทรมาหาซอ โอ้ ครับ บัดนี้ซอเลยบอกว่าเดี๋ยวรอบอสโทรกลับให้ โอ้ บัดนี้บอสเพิ่นเลยโทรกลับมา ครับผม โอ้ บ่ บัดเพิ่นตัดสินใจรับเฮาเลยบ่ ครับ โอ้ สุดยอด สุดยอด เยี่ยม เยี่ยม เยี่ยมครับ เป็นกำลังใจให้ คืออยู่ในช่วงทดลองงานกันนะครับ ครับ ครับ คือว่าเฮาก็ไปนำวงเพิ่นเลยว่าซั่นเถาะ ก็ไปคอยเพิ่นให้ไปไลฟ์สดไปหยังจังซี่บ่ครับ ครับ ให้ไปไลฟ์สดไปถ่ายคลิปไปหยัง ครับ เกี่ยวกับตามติดตามของสาวน้อยเพชรบ้านแพงนี่แหละเนาะครับเนาะ อันชื่อว่าจังไดก่อครับ ชื่อนี่แหมผมจำชื่อบ่ได้ ชื่อหนุ่มครับ ชื่อหนุ่มบ่ครับ ชื่อเล่นชื่อหนุ่มบ่ ครับผม เป็นแอดมินใหม่ของสาวน้อยเพชรบ้านแพงเนาะ ครับผม เป็นแอด ฝากตัวในเด้อ โอเค โอเคครับ ครับ ได้ครับ เอา ขอบคุณหลายๆ เด้อครับเด้อ ขอบคุณครับ ครับ จากศรีสะเกษแชนแนลเด้อครับเด้อ ขอบคุณครับ นั่นแหละครับพี่น้องครับ สัมภาษณ์แอดมินเพิ่น โอ้ นี่เด้อพระอาจารย์ เอ้า นมัสการครับพระอาจารย์ ศรีสะเกษแชนแนล ว่าไหนคือหน้าเวทีเขาว่า นี่หม่องไหนมันนั่งแล้วมันม่วนที่สุด หม่องนี้แหละครับพระอาจารย์ พี่น้องเพิ่นย้าน